నమస్తే అండి, నా పేరు రామచంద్ర రెడ్డి. గ్రామం గుమ్డాల్, దోమ మండలం, తాలూకా పరిగి, వికారాబాద్ జిల్లా. మాకు ఒక 50 ఎకరాల పొలం ఉంది. దాంట్లో 25 ఎకరాలు వరి నాటడం జరుగుతుంది. రిమైనింగ్ 25 ఎకరాల్లో మామిడి తోట కానీ కంది కానీ వేయడం జరుగుతుంది. నేను 2011లో జాన్ డీర్ 5310 కొనడం జరిగింది. దాంతోపాటు 2018లో 5310 హార్వెస్టర్ కొనడం జరిగింది. 2022లో BS4 5075 ట్రంప్ వెహికల్ కొనడం జరిగింది. దీనివల్ల చాలా ఉపయోగం ఉంది. రోడ్డు పైన వెళ్ళేటప్పుడు ఎకనామీ మోడల్ వేయడం జరిగింది. దాంతోపాటు మనం వరి కోసేటప్పుడు స్టాండర్డ్ మోడల్ ఉంది. దీనివల్ల మనకు చాలా లాభం చేకూరుతుంది. పర్ అవర్ వచ్చి 1 లీటర్ సేవ్ అవుతుంది. పర్ డే వచ్చి 10 లీటర్స్ బాగా సేవ్ అవుతుంది. దీంతోపాటు డ్రైవర్కి చాలా కంఫర్టబుల్గా ఉంది. డ్రైవర్కు హీట్ అనేది లేదు. స్టీరింగ్ అడ్జస్టబుల్ అనేది ఉంది. సీటు అడ్జస్టబుల్ ఉంది. డ్రైవర్ నడపడం వల్ల కాళ్ళకు కానీ ఎటువంటి హీట్ రావట్లేదు. దాంతోపాటు దీంట్లో JDLink వల్ల మనకు ఓనర్ ఎక్కడున్నా సరే బండి నడుస్తుందా లేదా, దాంట్లో ఎంత ఫ్యూయల్ ఉంది, దాంట్లో ఏం ప్రాబ్లం ఉంది అనేది మనం JDLink ద్వారా తెలుసుకోవడం జరుగుతుంది. ఇంకోటి దీంట్లో ముఖ్యమైనది ఏంటి అంటే, మనకు దాంట్లో బండిలో ఏం ప్రాబ్లం ఉన్నా కానీ మనకు 1 గంట ముందే అది తెలియజేయడం జరుగుతుంది. దీనివల్ల మనకు రిపేర్ అనేది ఈజీగా తెలుసుకోవడం జరుగుతుంది. దీనివల్ల మెకానిక్ కూడా చాలా ఈజీగా ఉంది. ఏం ప్రాబ్లం ఉంది అని చెప్పి మనకు డిస్ప్లేలో ప్రతి ఒక్కటి కనిపించడం వల్ల కస్టమర్కు చాలా ఉపయోగపడుతుందని తెలియజేస్తున్నాను. ఇది ఇంతకుముందు 250 గంటలకు ఒకసారి ఆయిల్ చేంజ్ చేయడం ఉంది. ప్రస్తుతం 500 గంటలకు ఆయిల్ చేంజ్ చేయడం వల్ల కస్టమర్కు చాలా లాభం ఉంది. అంటే ఇంతకుముందు దానికి ఇప్పటి దానికి తేడా ఏంటంటే 250 గంటలు ఒక 2 నెలల్లో అయిపోతున్నాయి. ఇప్పుడు ఒక 4 మంత్స్ 5 మంత్స్కు ఒక సీజన్ వరకు 500 అవర్స్ నడుస్తుంది. కాబట్టి చాలా ఉపయోగంగా ఉంది. నా బండి ఖరీఫ్ రబీ సీజన్లో కలిపి ఒక 800 గంటలు నడపడం జరిగింది. ఖరీఫ్లో ఒక 400 గంటలు, రబీలో ఒక 400 గంటలు నడపడం జరిగింది. జిందగీ కా బెస్ట్ డిసిజన్ జాన్ డీర్.